ఇంకా అంతే, ఏం లేదు. ఆలోచించి ఇప్పుడు నాకు ఇది యూజ్ అవుతుందని ఇది ఇచ్చినారనమాట. హాయ్, హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? బాగున్నారు కదా? సో ఇదైతే సండే వ్లాగ్ కాదు, మండే వ్లాగ్. సండే వ్లాగ్ తీయలేదు. సో మ్యాటర్ ఏమంటే ఈరోజు మనం ఛానల్లో ఫస్ట్ టైం ఒక అన్బాక్సింగ్ వీడియో తీయబోతున్నాం అనమాట. ఏమని మీరే చూడండి. సో పార్సల్ అయితే పొద్దున్నే వచ్చింది, ఇలా ఉంది. అన్బాక్సింగ్ చేసి చూపిస్తాను. అండ్ వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి, అండ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. బెల్ ఐకాన్ కూడా ఆన్లో పెట్టుకోండి. ఓకే, ఉల్టా అనుకుంటా, సీదా సీదా చేద్దాం. దాన్నే తీసుకొని కూకో ఉండేవాడు. మోక్ష ఇదే బాక్స్, బ్రాండ్ కనపడుతుందా? ఇదే బ్రాండ్. దాని తర్వాత ఇది బిల్ వచ్చింది. ఎంత అవుతుంది అమౌంట్? 749 అయింది. దీనిపైన బిల్ కూడా ఇచ్చినారు. దీన్ని బయటకు తీద్దాము. అంతే, ఏం లేదు. సో ఏమంటే రింగ్ లైట్ తీసుకున్నాను. రింగ్ లైట్ అంటే ట్రైపోడ్, వీడియోస్ చేసేకి. సో ఇదంటే ఏ బ్రాండ్ అంటే ఏదో టైగాట్ అంట. ఏదో 100% క్యాష్ బ్యాక్, 100 రూపీస్ క్యాష్ బ్యాక్ కూడా ఇచ్చినాడు. కానీ ఇది ఎలా చేసుకోవాలో తెలియదు. దీని గురించి తర్వాత చూద్దాం. సో ఈ డబ్బాలో ఏం లేదు, ఇవన్నీ ఉన్నాయి. ఇదేదో ఒక కడ్డీలాగా ఉంది. ఇది మొబైల్ హోల్డర్, ఇది బాల్, ఇది కేబుల్, ఆన్ ఆఫ్ అన్నీ ఉన్నాయి. సో ఇదైతే ట్రైపోడ్. యూజర్ మాన్యువల్ ఇవ్వలేదు. యూజర్ మాన్యువల్ ఇస్తే కదా తెలుస్తుంది ఎట్లా చేయాలని. ఇప్పుడు ఫస్ట్ ఆర్డర్ చేసినాం, మనకి ఎలా తెలుస్తుంది? ఇప్పుడు దీనికి యూజర్ మాన్యువల్ లేకుండా, దేవుడా. నాకు తెలిసి ఇది వచ్చి ఇది ఇలా పెట్టాలనుకుంటా. అండ్ దీన్ని అసెంబుల్ చేసి ఎలా వాడాలో దీన్ని ఒక పట్టుపడదాం. కానీ యూజర్ మాన్యువల్ ఇస్తే బాగుండేదని నా ఫీలింగ్. ఈ ఇస్తారు కదా మామూలుగా, ఏ ప్రోడక్ట్ తీసుకున్నా. దీనికి ఎందుకు లేదో తెలియట్లేదు. అంటే ఇది ఎలా అని కూడా అర్థం కావట్లేదు నాకు. ఇది ఇక్కడ పెట్టాలనుకుంటా. క్వాలిటీ అంతా బాగుంది, గట్టిగా ఉంది. ఇదంతా స్టీల్. సో ఇది ఇలా చేయాలి. తర్వాత ఇది ఇలా తిప్పాలి. నేను ఎక్కడ పెట్టాలి కూడా అర్థం కావట్లేదు. మొత్తం చేసి చూద్దాం. ఇది లైట్ బాగా తెలుసు నాకు. ఛార్జింగ్ కేబుల్ అనుకుంటా, ఛార్జింగ్ పెట్టేకి. ఇది ఛార్జ్ ఉందా లేదా? అవుతా లేదు. దీనిపైన మన ఇచ్చినాడో చూద్దాం.
దీనిపైన కూడా వేయలేదు. మేడ్ ఇన్ చైనా మాత్రం ఇచ్చినాడు. అట్లీస్ట్ చైనీస్ భాషలో అన్న యూజర్ మాన్యువల్ ఇచ్చింది. అది కూడా వేయలేదు, ఏ భాషలోనూ వేయలేదు. ఇది ఇక్కడ పెట్టాలా, ఇట్లా తిప్పాలా? ఓకే. ఇది ఇది బాల్కి ఇది కనెక్ట్ అవ్వాలి కదా. సో ఫైనల్లీ కనుక్కునేసిన ఎలా పెట్టాలని. ఇది వచ్చి ఉంది కదా, ఇది ఫోన్ పెట్టే కాదు, లైట్ పెట్టే, రింగ్ లైట్. ఏమో ఇచ్చినాడు ముందు మనం దీన్ని రింగ్ లైట్ని కేబుల్ కట్ వస్తుంది, ఇలా టైట్ చేసుకోవాలి. బాగా టైట్ అయిపోయిన తర్వాత సో ఇక్కడ కేబుల్ ఇచ్చిన, ఇది ఒకటి ఇచ్చినాడు. దీనికి ఇది ఒక క్యాప్ ఇచ్చినారు. క్యాప్ ఓపెన్ చేసుకొని ఈ బాల్ లాగా ఉంది కదా, ఇది పడింది తరచు. ఇదేసి ఇలా తిప్పాలన్నమాట. ఇది నేను యూట్యూబ్ ఛానల్ చేసిన ఫస్ట్ రివ్యూ. ఒకవేళ ఈ ప్రోడక్ట్ కింద మీకు కావాలి అంటే ఏ బ్రాండ్ది అని నాకు కమెంట్ చేయండి, నేను డిస్క్రిప్షన్లో లింక్ పెడతాను, అంతవరకు పెట్టాను. సో ఇదేమంటే ఇక్కడ కూడా బాల్ ఉండడం వల్ల ఇది కూడా ఇలా తిరుగుతుంది. ఇప్పుడు దీన్ని ఏం చేయాలంటే లైట్ ఉంది కదా, ఇక్కడ ఇచ్చినాడు, వేసి గట్టిగా వస్తున్నామంటే గట్టిగా నిలబడుతుంది. ఇప్పుడు మనం ఈ బాల్ ఎలా కావాలంటే అలా తిరుగుతుంది. దీనికి ఇవన్నీ వన్ టైం అనుకుంటా, ఒకసారి నిలబడితే ఒకసారి ఓకే ఇట్లా పెట్టుకొని టైట్ చేసేస్తే. సో ఇదైతే మనము 7 feet వరకు హైట్ చేయొచ్చు. ఇంకా మనకి ఇంత వస్తుంది హైట్, ఇంకా వస్తుంది అనుకుంటా, నిలబడలేదు హైట్ వస్తుంది. 7 feet ఉందంట. నా హైట్కి నాకు తెలిసి అయితే చాలన్నమాట. ఇట్లా అడ్జస్ట్ చేసుకొని టైట్ చేసాను, అంతా టైట్ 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 చేసాను అంతే. సో ఇది గట్టిగా పెట్టాలి. ఇది కొంచెం లూజ్గా ఉంది, ఫోన్ పడిపోతుందేమో భయం వస్తుంది, పెట్టి చూడాలి. మనకి ఛార్జింగ్ పెడితే అమ్మతో అట్లే అమ్మతో తెలియదు నాకు. ఐ థింక్ ఇది ఛార్జర్ ఫోటోకి కనెక్ట్ చేస్తేనే ఒప్పుతుంది అనుకుంటా, లేకుంటే వర్క్ అవ్వదు అనుకుంటా. సో ఇంకోటి ఏమంటే ఇది 700 కదా, దీనికి బ్యాటరీ లేదు. దీన్ని ఛార్జింగ్ పెట్టి ఆన్ చేసుకోవాలి. బ్యాటరీ లేదు, దానికి ఎక్కడ పడితే అక్కడ తీసుకుపోయి రాదు. సో రూమ్లో పెట్టి ట్రై చేద్దాం దాన్ని. సో ఫైనలీ హౌ ఇట్ లుక్స్. యాక్చువల్లీ చెప్పాలి, రేపు వ్యాలంటైన్స్ డే కదా, మా ఆయన నాకు ఇచ్చిన వ్యాలంటైన్స్ డే గిఫ్ట్ ఇది. వ్యాలంటైన్స్ డే గిఫ్ట్ రింగ్ లైట్ ఇచ్చిన లేదని చూస్తున్నారా, ఆలోచించి ఇప్పుడు నాకు ఇది యూజ్ అవుతుందని ఇది ఇచ్చినారనమాట. సో స్వీట్ కదా. సో యాక్చువల్లీ రేపే ఓపెన్ చేయన్నారు, కానీ నాకు ఉండే ఆత్రానికి గోతనాడు చేసి ఈరోజు ఓపెన్ చేసేసినాను. సో ఇది ఇలా ఫస్ట్ ఇప్పుడైతే ఆన్ చేసి చూద్దాం ఎలా ఉంది అనేసి. సో అంటే ఇదేమంటే మాన్యువల్, కంపల్సరీ పోర్టర్ ఉండాలి. బ్యాటరీతో జరిగే వస్తాయని నాకు తెలియదు, ఎందుకంటే నా లైఫ్లో ఫస్ట్ కొన్న రింగ్ లైట్ ఇదే చూడడం ఇదే ఫస్ట్ టైము. సో ఇది వస్తే ఇలా బాగుంది కదా. యాక్చువల్లీ బాగుంది, అర్థం కనపడుతుంది. సో దీంట్లో ఆప్షన్స్ ఉన్నాయి, లైట్స్ కూడా చేంజ్ అవుతుంది. లైట్స్ చేంజ్ అవుతుంటే మనకి కెమెరాలో కూడా అది చేంజ్ అవుతా ఉందన్నమాట. నైస్.
సో మనకి రీల్స్ కూడా చేసేకి ఇప్పుడు నాకు ఒక మంచిగా దొరికింది. ఫోన్ ఎక్కడ పెట్టాలా ఏమి అని ఇది లేదు. బ్రైట్నెస్ ఎక్కువ తక్కువ కూడా ఉంది. కావాలంటే కొంచెం బ్రైట్నెస్ తక్కువ చేసుకోవచ్చు. తక్కువ చేసుకుంటే ఇలా కావాలంటే ఎక్కువ చేసుకుంటే దిస్ ఈజ్ కంప్లీట్ బ్రైట్నెస్. లైట్ ఆఫ్ చేసి చూద్దాం ఎలా ఉంటుందని. లైట్ ఆఫ్ చేస్తే ఇంత బ్రైట్నెస్ వస్తూ ఉంది, కానీ ఫోన్లో చూస్తే మాత్రం క్లారిటీ అనిపిస్తుంది. అంటే బయట కొంచెం డల్గా ఉన్నా కానీ ఫోన్లో నేను వీడియో తీస్తాను. ఫోన్లో చూస్తే మాత్రం కొంచెం క్లారిటీగా అనిపిస్తూ ఉంది. ఇదేమో మార్నింగ్ టైప్, ఈవినింగ్ టైపు, ఇది ఒక ఎఫెక్ట్. సో ఇది వితౌట్ లైట్ తక్కువ ఉన్నా కానీ వేస్తే, ఇప్పుడు నాకు ఆల్రెడీ బయట కొంచెం లైట్ కిటికీ విండో ఓపెన్ ఉంది కాబట్టి అది కొంచెం పడతా ఉంది, ఇది ఇట్లా. సో ఫైనల్గా ఇది నేను కొన్నా, మా ఆయన నాకు ఇచ్చిన వ్యాలంటైన్స్ డే గిఫ్ట్ ఇదే. సో ఈ వ్లాగ్ అయితే ఇక్కడికి ఎండ్ చేస్తున్నాను. నేనేం కొన్నాను అని ఆలోచిస్తున్నారు కదా, మీ ఆయన అయితే నీకు ఇచ్చిన నువ్వేమి ఇచ్చినా ఉన్నా కదా, అది నెక్స్ట్ వీడియోలో తర్వాత చూపిస్తాను. ఇప్పటికైతే ఇది ఆఫ్ చేద్దాం, మనకు దీంతో పని లేదు. ఇంకా ఏమన్నా రీల్స్ చేసి అప్లోడ్ చేసినప్పుడు చూడండి. సో ఫైనల్గా ఇదైతే ఈ రింగ్ లైట్ అన్బాక్సింగ్ రివ్యూ. నాకు తెలియనివి చెప్పిన టెక్నికల్ ఆస్పెక్ట్స్ నాకేమీ తెలీదు. సో ఎందుకంటే నేను టెక్ ఛానల్ కాదు ఇది. ఈ వీడియో కింద ఫ్రెండ్స్, మళ్ళీ నెక్స్ట్ వీడియో కోసం నా వీడియోని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఉంటా మరి, బాయ్.